여기는 로만버스. 옆에 누워있는 해 떴어요. 여기는 로만버스. 옆에 누워있는 저 여자 누구죠? 이 여자가 아마 제 여자일걸요? 잘 잤나요? 라고 화면에 담기 전에 준비 시간을 줬습니다. 너무 정갈하게 나올까. 7시 10분 해가 저 앞으로 떴습니다. 저 앞으로. 저쪽 끝에 불안정하고 지금 위험 불가입니다. 지금 현재 불안정막 안에 온도는 123도. 지금 들어가면 타져 죽습니다. 지금 한참 불때고 있는 연기가 어마어마합니다. 조금 있다 12시에 불이 이제 온도를 맞춰가지고 사람들이 이용할 수 있게 합니다. 12시에 한 번, 6시에 한 번, 다시 자정 12시에 한 번. 우리 주변에 사람이 한 명도 없습니다. 다 집에 가고 있습니다. 우리끼리 여기서 잤습니다. 졸려. 자, 다음 영상으로 뵐게요.